ประมาณ เอาประมาณนั้นบ่ มันก็ครับ เรียกว่าเฮ็ดไปเลยเด้ เฮ็ดไปเลยเด้ โอเค ส่ำนั้นน่ะ ถ้าว่าเฮาขึ้นสูงหลายปัด มันสิแนมเข้ามาบ่เห็น โดย แป้นลมเพิ่นนี่สิบัง โดย พอดีแหละ บ่สูงบ่ต่ำ พอดีงาม นี่เรียบร้อยพี่น้อง ตะม่อมอยู่เนาะ แอนกับพอ งามอยู่บ่ งาม งามเนาะ เป็นจั่งใดเห็นในกล้องนี่ เป็นจั่งใดงาม ยังสาวอยู่เนาะ ก็ยังเนายังเนาะ ยังหนุ่มยังน้อยอยู่ พออยู่ เอาสำบายดีเอฟซีแน่ ฮะ สำบายดีเอฟซีแน่ โอ้ สบายดี โดย แฮงสบายดี สำบายดี ความเจ็บอย่าได้ ความไข้อย่ามี ให้อยู่ดีมีแฮงตลอดปลอดภัย สาธุเอ้ย คุณพ่อคุณแม่นะ โดย ให้ดีมีแฮง ให้ดีสะดวกสบาย สาธุ เจริญก้าวหน้านั่นละ ได้เงินหมื่น ได้เงินเติน ได้เงินแสน เพิ่นว่า โดย ตื่นตามาเช้าเงินละ เงินแสน สาธุ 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 ให้เป็นโอโตตาเด่นยา สาธุลูกเอ้ย ให้บุญให้เงินพวก โดย เอาพี่น้องเอ้ยเนาะ หักแพงนี่นะ เปิดคลิปมาอีกบัดนี้พี่น้องเอ้ย หลังจากที่ทางบ่าวตูนได้เข้ามาฮอดจอดเทิงเนาะ ได้นำตะปูมาให้กับอ้ายช่าง แต่ว่าสีทางบ่าวตูนเข้าไปถามเบิ่งแล้วว่ากำลังขึ้นมาว่าซั่น ยังบ่ฮอดฮ้านอยู่ว่าซั่นเนาะ ก็บ่เป็นหยัง มีแต่ว่าเป็นบ่อื่นตัวเนาะ เอา กราบทักทายสำบายดีและสวัสดีเด้อพี่น้องเด้อ สำบายดีเบิดสุขุสุคนเนาะ อันเฮาถามแน่บาดนี้ ทีแรกเลยนะ ที่ว่ากำลังเฮ็ดกำลังสร้างเนี่ยนะ จนมาฮอดมื้อนี้ ทั้งแม่ตู้นั่นยังบ่มั่นใจบ่ว่าเป็นเฮือนเจ้า ฮะ เจ้ายังบ่มั่นใจบ่ เฮาได้ยินละบ่าวเจ้าเว้ามื้อเช้านี่ว่าเจ้านั่นยังบ่เชื่อซ้ำว่าเฮือนหลังนี้เป็นเฮือนเจ้า แม่นอยู่บ่ แม่นอยู่บ่ เฮือนหลังเองได้เชื่อ ไปได้ไปเชื่อ ฮะ เชื่ออยู่แล้ว เชื่อบ่บาดนี้ เฮือนหลังเอง โอ้ เชื่อใจ เชื่อเจ็ดเอาแล้ว เชื่อใจบ่บาดนี้ อันแรกๆน่ะบ่เชื่อบ่แรกๆน่ะ ตอนแรกน่ะ ตอนแรกก็เชื่อ ตอนแรกก็เชื่อ เชื่อ ไปลงทางจะดี โอ้ ยันว่าบ่เชื่อเนาะ เห็น ละหันละลงทางฮะ บ่ได้ลงทาง ละผู้เฒ่ากงกัก เอ้ย บ่ได้กงกัก แต่ว่า มีโมหันปากว่ามีโมแล้วก็อยู่ หลับพื้นหมดมื้อหมดคืน บ่ ไอ้พื้นไปจ้างฮะ พื้นลูกเมียก็จะเอาหมดคืนหมดมื้อ ทั้งแม่ตู้น่ะก็บ่ได้ลงเนาะ คิดไว้แต่แรกพุ้นแล้วว่าจังไดก็อันทางอันผู้ใหญ่เพิ่นช่วยเนาะ ก็เป็นเฮือนแม่ตู้เนาะ ใกล้อยู่ว่าซั่นเนาะ ได้ยินละบ่าวแม่ตู้เว้ามื้อเช้านี่รถ บ่ว่าว่ะ บ่จักบ่ว่าหรือว่าจังใดวะ นี่แหละก็เป็นเฮือนเจ้าหั่นแหละ เด้อ ที่ผู้ใหญ่เพิ่นช่วยเหลือเด้อ กะมีแต่ว่ารอให้แล้วทั่วผู้ดีล่ะ จังหามื้อหาวันขึ้นให้มันแล้วมันทั่วเนาะ แล้วจังค่อยขึ้นไปนอนเด้อ นอนคักๆ นอนให้อุ่นๆ เด้อบัดนี้เด้อ เอาพี่น้องเนาะ สิแปลกอยู่ดอกพี่น้องเอ้ย เปิดคลิปมาก็พร้อมกับแม่ตู้ อวยพรให้ตั้งแต่ต้นเลยเนาะ อาบแล้วบ่น้ำน่ะ อ๋อ บ่ได้อาบน้ำ น้ำก็บ่อาบ จักมื้อแหละ หลายมื้อแล้วแหละ ห้าหกมื้อแล้ว โอ้โห เข้ากลับเบิดแล้วซั่น ฮะ ออกเข้ากลับบ่ได้ ช่วยหน้าของช่วย โอ้ย มันก็สิเข้าทางอื่นนั่นแหละ ทางหน้านี่ช่วยหน้าคู่มื้อเนาะ แต่กระโตนี่บ่ได้อาบน้ำบ่ เออ ช่วยหน้าคู่มื้อ ช่วยหน้าซื่อๆ โอ้ยเนาะ เอาแม่ไปอาบแม่พวมยังเว้นนี่ บ่แล้ว ได้ก็ต่อได้สะอาดสะอ้าน นั่นแหละ ฮะ บ่เป็นอาบ บ่เป็นอาบ เออ บ้า เป็นแนวใดจังว่าบ่เป็นอาบ เป็นหั่น มันเป็นแนวใดจังว่าบ่อาบ ฮะ คือบ่อาบ ยังเว็นยังเวียง แดดยังบ่ทันตกดินนี่ อ๋อ บ่อาบดอก ฮะ บ่ฮอดมื้ออาบ ใครอยาก ป้า มีมื้อข้างนี้บ่น่ะ มื้อใด มื้อใดสิอาบน้ำ ฮะ มื้อใดสิอาบน้ำ มื้อใดก็อาบได้ ทั้งวันขี้คร้านยังอาบนะ ขี้คร้านยังอาบ ตาย พุ้นแหละนี่ อย่าเว้าซั่นกว่า เห็นว่ากะ แดดก็เอาก่อนไผอยากอาบน้ำ บัดยาม แดดก็แดดเลย แล้งก็แล้งเลย บัดอันนั้นลมหนาวก็ลมหนาวเลย ไผอยากนะ มันค่อยแดดเคยฟ้านะ ช่ำกลางนะ ช่ำหนึ่งช่ำสองนี่มันแดดแฮง มันก็ทังเอา ก็ทังเอา แม่นหยังทังน่ะ อันนั้นแดดกับอันลมหั่น ฮะ แม่นหยังทังเอา ทังเอา ลมกับแดดให้มันทัง อ๋อ ลมทังตึ้ง ตึ้ง ทังเอา ทังเอา มันหนาว ก็เลยบ่ได้อาบน้ำ เออ โอ้ย เนาะ เดี๋ยวนั่นแหละ มันแดดก็ยังดี ยังดีกว่าหนาวเนาะ เออ หนาวแล้วมันปันอาบน้ำยากเนาะ เออ มันแดดฮ้อนหาอาบน้ำเนาะ เออ เออ ใครอยู่ซั่น อาบเด้อบัดนี้เด้อ เออ เออ ขึ้นนอนเฮือนใหม่บ่อาบน้ำบ่ได้เด้ เออ เด้อ เอาพี่น้องเนาะ กะคือทางแม่ตู้นี่ก็คือฮู้นั่นแหละพี่น้องเอ้ย บ่ พี่น้องอาจสิฮู้จักดีทาง FC เนาะ ว่าลาวเป็นจั่งใดแน่ รู้สึกว่าเบิกบานขึ้นหลายนะเนาะ หลังจากที่ทางบ่าวตูนได้เข้ามา เออ หาลาวลุๆ แล้วก็ร่าเริงขึ้นหลาย สดใสขึ้นกว่าเก่าหั้นนะพี่น้องเนาะ ม่วนอยู่บ่ เฮาเข้ามานี่ เออ ม่วน ม่วนอยู่ บ่ ม่วนแบบใดน่ะ ม่วนแบบฮะ อันเข้ามาใกล้บ้านหมู่หั้นนะ แบบนั้นแหละ สิหาแพม แบบใดนะ เออ สิหาแพมเลย มันเยอะไปหน่อยหนึ่ง หน่อยหนึ่งหั้น มันเยอะไปสิเย็นๆ บ่นะ เฮาถามว่าเฮาเข้ามานี่ม่วนอยู่บ่วะ เออ ม่วนส่ำกลางนะ ม่วนแบบใดน่ะ ม่วนสิเย็นๆ ม่วนสิเย็น ๆ เอ้ย โอ้ย มันบ่แม่นอาบน้ำเด้อตู้เอ้ย โอ้ย เนาะตู้เนาะ เจ้าก็ได้ เว้าแต่อยากหัวแท้ มีหมู่ปากหมู่เว้า แล้วก็เว้าได้พี่น้อง เว้านัวหัวม่วนคือกันนี่แหละ เออ เนาะ มีหมู่ปากหมู่เว้า แล้วก็นั่งอยู่ผู้เดียวแล้วหั่นแหละ เออ บัดเฮาเมือนี่สิเว้ากับไผซั่นบัดนี้ เอา มีหมู่อยู่แล้ว บ่มีหมู่ เออ แล้วกันบาดนี้เนาะ เออ เฮ็ดได้ซั่น แล้วเฮือนแล้วซานนี่ เฮาก็เมือปะแล้วบาดนี้เด้อ อยู่กับแม่ แม่กับลูกอันนี้แหละ อยู่ อยู่กับแม่กับลูก เออ อยู่กับแม่กับลูกนะ เออ ใสลูกน่ะ อยู่ในบ้านนะ ลูกอยู่ในบ้าน เออ เพิ่นมาเยี่ยมยามอยู่บ่ เออ เพิ่นบ่ได้มา สึกมาเองนี่แหละ ไปยามลูก ลูกน่ะบ่เคยมาเยี่ยมเลย เออ มีแต่ เองนี่แหละมาตอนลูกหลาน มีแต่ทั้งแม่ตู้นี่ไปเยี่ยมยามลูกหลาน เออ เออ โตขี้ทุกข์ขี้ไห้ไปยามไปตอนลูกหลานคนทำไม โตขี้ทุกข์ขี้ไห้ เออ ทุกข์ยากเลยไปหาทั้งลูกทั้งหลานเนาะ เออ โอ้ แต่มันสะดวกในใจ สะดวกในใจ เออ ก็คือแม่ฮ้างนางหม้ายไปได้ เออ แบบใดแม่ฮ้างนางหม้าย แต่ว่าอยู่ผู้เดียวลูกแม่ฮ้างนางหม้าย เป็นแม่ฮ้างนางหม้ายก็จะว่าอยู่ผู้เดียว ลูกก็บ่มี ผัวก็บ่มี หลานก็บ่มี เออ เอ้ย หันมีลูก โดย ตู้ โดย ยังบ่ทันเมือบ่ ยัง ป๊าดโธ่ เมือเดี๋ยวนี้แหละ ฮะ เมือเดี๋ยวนี้ อ๋อ สิเมือเดี๋ยวนี้ เออ โอ้ย ทางประตูนั่นคือเพิ่นพี่น้อง โดย ตู้ โดย โดย ค่อยไปค่อยมาเด้อ เออ เบิ่งได้เนาะ ว่าสโลทองพอได้ละ ฮะ ว่าบ่สโลทองพอได้ละ โอ้ย พี่น้อง เอา มีแต่ว่า ณ ตอนนี้บ่แม่นเพิ่นเข้าบานประตูบ่น่ะเนาะ เข้าอันบานประตูปงเยี่ยมบ่น่ะ ตุ่มต่ำตุ่มต่ำอยู่ จ้ะ เนาะ เอา เดี๋ยวไปเบิ่งไปชมนำกันเนาะ กินข้าวแล้วบ่มื้อนี้ กินแล้วนะ ได้หยังกิน กินข้าวกับกระดูกควาย ก็จะมาขาย โอ้ เพิ่นมาขายก็ได้ซื้อ ไผเป็นคนซื้อ แต่บ้านแต่น้อยนี่แหละมาขาย เออ นั่นแหละ แต่ว่าไผซื้อ แต่เองนี่ซื้อ อ๋อ ทางแม่ตู้ซื้อบ่ ทางแม่ตู้บ่ได้ซื้อ ทางเจ้าน่ะซื้อ เออ ทางเอง เออ เงินที่เฮาเอาให้นั่นบ่ เออ โอ้ ยังเหลือเท่าไหร่เดี๋ยวนี้ ให้ยัง 7 ยัง 20 กีบนี่แหละ ยัง 20 กีบ เออ ให้ยังบ่หลาย เออ เนาะ เอาซั่น มีแต่ว่าเดี๋ยว อันนี้พี่น้องเอ้ย ทางบ่าวตูนสิ อันนี้เอาอัน เบิ่ง เอาห่อส้มเด้อตู้เด้อ ไว้กินเด้อ ห่อส้มกินแลงเด้อ เอาซื้อมาต้อน เอาตัว เออ โดย เนาะ เออ ขอบใจได้จ้ะ เข้ามาแล้วเกิน โดย สาธุ ให้อยู่ดีมีแฮง สาธุ สาธุ โดย โดย ลูกดาวเจ้าเด่นเจ้าหญ้าแน่ โดย ให้มีความสุขสนุกสบายจะมีตาสาวเด้อ โดย สาธุ คือกัน คือกัน ไป เดี๋ยวขึ้นไปเบิ่งเทิงเฮือนก่อนเด้อตู้เด้อ บัดนี้เด้อ เออ ขึ้นไปเบิ่ง เออ เจ้าไปเลาะเบิ่งแล้วบ่ ยัง ยังอยู่ คือบ่เลาะเบิ่ง อ่ะ ขึ้นเบิ่งนะ เออ ไปเบิ่ง ไปแล้วแหละบาดนี้พี่น้องเอ้ย โอ้ตาย ตกขุมมันไอ้งามงอนขุดขี้ดินนี่ เหยียบตะปูซะเนาะ เนาะ เกิบบ่ใส่นั่น เอิบ ภาพก็ซื้อยึกยึกยึกยักแท้เนาะพี่น้องเอ้ย บาดนี้ ย่างเลาะละบาดนี้ เอา เลาะก็เลาะนำเพิ่นแหละ เฮาก็ได้ ตู้ มีผ้าขาดบ่ เดี๋ยวเฮาสิซุบน้ำแล้วก็สิมาถูมาเช็ดนี่ ทำความสะอาดนี่ มีอยู่บ่ ยังบ่มี ยังบ่มี ไปหาผ้าขาดผ้าขี้ริ้วมาให้เฮาหน่อยเด้อ เออ เออ เดี๋ยวเฮาสิชุบน้ำมาเช็ดซุมนี่เด้อ เออ ตัวที่มันเพิ่นตัดแล้วมันเปื้อนนี่เด้อ เออ อย่าลืมเด้อเด้อ เออ ใส่แหน่เกิบนะ เอาได้ใส่ ใส่ เกิบมันเฮาซื้อมาไว้ให้ไปอยู่ไส เออ อยู่เฮือน อยู่เฮือน เออ บ่แม่นคนลักไปแล้วบ่จัก บ่ เออ ใส่ไว้ ใส่กระสอบไว้บ่ เออ โอ้ย เนาะ ไปซั่น มีแต่ว่าเอาเมือไว้กินแลงเด้อนี่เด้อ เออ เออ ห่อส้มเด้อ มีกระดูกหมู กระดูกควายเราอะ แบบเพิ่นขายกระดูกเศษเนื้อเศษหยังนั่นนะพี่น้อง เพิ่นเอาเข้ามาขายเป็นรถพุ่มพวงนี่แหละเนาะ ใส่รถจักรไปขายแต่ละหมู่บ้านว่าซั่นซะ แม่ตู้เราก็ได้ซื้อเอา พอได้มาเฮ็ดอยู่เฮ็ดกินเนาะ เออ คักบ่ เออ คัก งามเนาะ เอองาม เออ ดีใจนำ ดีใจนำ เออ เราใส่ยังบ่จบเนาะ เนี่ยแม่น เราใส่ยังบ่ทันแล้ว เออ กำลังใส่อันบานประตูอยู่ เออ มะนาวน้ำนี่นะ กำลังใส่ มะนาวเด้อ น้ำ ก็นอนหนาวเลยคืนนี้ เอาเนาะ โอ้ โซเซกันอยู่เนาะ ค่ำมาแล้วแฮงหนาวบาดนี่ แม่น เออ เว้าเรื่องบ่อาบน้ำได้เหรอเบิ่งนี่ แซวๆ อยู่เทิงน่ะ มีตู้ก็บ่อาบหรอ มันจะฮอดมื้ออาบเนาะตู้เนาะ ไปซั่นตู้ไป เอาเมือกินไว้กินเด้อ เบิ่งได้ย่างไปเหยียบตะปูได้ นี่แหละพี่น้องเอ้ย ทางบ่าวตูนก็ไปใส่บ่ได้เนาะ เจาะน้ำเจาะในก็มีแต่ว่าทางบ่าวตูนก็ได้จัดการและโอนเงินให้ทางบ่าวบุญสารวัตรเพิ่นเป็นที่เรียบร้อย โทรถามข่าวเพิ่นก็ว่าแล้วแล้วว่าซั่น หาไหลมาใส่อยู่ว่าซั่น ป๊าดโต ไวดี ใช้เวลาบ่กี่ชั่วโมงพี่น้องเอ้ยเนาะ ถือว่าจวดจาดรวดเร็วทันใจอยู่ เอา กะฝากทางบ่าวบุญสารวัตรเพิ่นเป็นสะพานบุญต่ออีกครั้งหนึ่งเนาะ ทางบ่าวตูนกะบ่ได้ขึ้นไปด้วยตัวเอง กะบ่เป็นหยังพี่น้องเอ้ย ทีมงานเดียวกันช่วยๆ กัน เบิ่งแยงช่วยกันนี่แหละเนาะ แต่บ่าวตูนว่าง แต่บ่าวตูนก็สิขึ้นอยู่ดอก เมื่อทางบ่าวตูนติดภารกิจทางนี้แน่นะพี่น้อง นู่นนี่นั่น ก็ได้เตรียมไว้ให้ทางไอ้ช่างเพิ่นเนาะ แต่บ่าวตูนขึ้นไปแล้วมันบ่มีไผเบิ่งนำหั่นนะพี่น้อง ก็สิว่านี่ เพิ่นขาดหั่นขาดนี่ แต่มันยากนะ เพราะฉะนั้นแล้วบ่าวตูนก็เลยให้ทางโอนเงินเอาพี่น้องเลย สบายอยู่ดอกซุมื้อนี้ แต่ว่าทางบ่าวตูนก็บ่ได้ขึ้นด้วยตัวเองนั่นแหละพี่น้องเนาะ ก็จั่งใดก็กราบขอโทษขออภัยหลายๆ ทั้งพ่อกับแม่เพิ่นเด้อเนาะ บ่าวตูนก็ ขอโทษขออภัยนำอีกครั้งหนึ่ง ไป เดี๋ยวขึ้นเบิ่งชม แต่ก่อนอื่นเดี๋ยวทางบ่าวตูนสิเอาอันนี้ก่อนพี่น้องเอ้ย เอาตะปูไปให้เพิ่นก่อน ตะปู 10 นี่ โลหนึ่ง 25 พัน ยังเหลือตัวนี้เนาะ เข้าบานแล้วมื้อนี้ พร้อมปิดแล้วบาดนี้ ฮึบ โอ้โห เอ้ย อึ๊บ โอ้ย โอเค ตะปู ตะปู 10 โลหนึ่งเหรอวะ ฮะ ไปตอกแม่มัน ตอกบันได อ๋อ สบายดี เฮ้ย สบายดี ตอกบันไดอย่างเดียว ตอกบันไดอย่างเดียว อื่นก็บ่ได้ใส่ เบอร์นี้ได้ตอกแล้วเบอร์นี้เนาะ เอากระตือ ฟังเบิ่งว่าปูนเป็นสิแห้งบ่ ฮะ ฟังเบิ่งว่าปูนเป็นสิแห้งบ่ เออ เทแล้วประมาณจักโมง เทแล้วเที่ยง บางเที่ยงนะ ประมาณ 12 โมง สิแห้งได้แล้วซะเนาะ ก็มันปูนเคี่ยวมันบ่แห้งง่ายดอก เด้พี่น้องเอ้ย เอาฟังเบิ่งเนาะ ถ้าว่ามันแห้งก็แม่นได้ใส่เนาะ ตอนนั้นเป็นเสาค้ำตอนนั้น ลงนี่แล้วพี่น้อง ครับ ลงนี่ อันนี้ตัวนี้สิเฮ็ดอันตัวนั้นบ่ อันว่าตัวทางหน้านี่บ่ โอ้ แม่นอันเอง คือบ่ตัว คือแล้ว คือแล้ว งามแล้ว เฮ็ดไปสิกะ เข้าท่าอยู่ ผ่าไว้มันบ่พอนะ ประตูก็เลยผ่าเอา เอา แต่งเอา คัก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 ซั่น รายการ รายการ ยังบ่พอ ไม่นะ ยัง ยังช่วงทางหน้าหั่นบ่ อ๋อ อ่ะ เดี๋ยวเข้ามาเบิ่งทางในก่อน ปิดแล้ว เป็นที่เรียบร้อย นี่ ว่าอยู่เสียงกบสนั่นอยู่ว่ะ แม่นแล้วว่ะ กำลังเงินเข้าบานเนาะ สบายดี อ้ายสบายดี เอ้ย อึ๊บ ปั๊บ ยังบ่มีนะ อ๋อ อันนี้บ่ มันปกติมันมี แต่รุ่นนี้บ่มี บ่มีแน่เลย แต่ในเฮือนมี มีบ่ เป็นของขาว เออ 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 เอาไปมันน้อยเนี่ย มันจะเป็นแบบนี้ นี่ ปึ๊บปั๊บ ปึ๊บปั๊บ เบิกมาเอาไป เห็นว่ามาเนี่ยนะ ออกไปเบิ่งเงินให้กับน้องกึเพิ่นอยู่พุ้นละ อยู่หน้าพุ้น ไปเบิ่งหม่องหลุดหม่องปรับแหละ ลงมาแล้ว เห็นว่าลงมาแล้วว่าซั่น โดย เอาเลย ได้บ่ ก็แล้วบานใหญ่นะเมื่อกี้นี่เนาะ แล้วตอนนี้ก็แม่นไล่เลยบาด เป็นอะไรขึ้นยิ้มเปื่อยๆอยู่ หัวยังไงครับมัน หัวแปลกๆได้เพิ่นนี่ บาทหนึ่ง ได้บาทหนึ่ง อีกบาทหนึ่ง ฮะ ไม่ได้ ปึ๊บ ปึ๊บ ย้อนต่ำไปบ่หรือว่าพอดี ใส่ ประมาณ เอาประมาณนั้นบ่ มันก็ครับ เรื่องเฮ็ดไปเลยเด้ เฮ็ดไปเลยเด้ โอเค ส่ำนั้นน่ะ ถ้าว่าเฮาขึ้นสูงหลายปัด มันสิแนมเข้ามาบ่เห็น โดย แป้นลมเพิ่นนี่สิบัง โดย พอดีแหละ บ่สูงบ่ต่ำ พอดีงาม 30 เซน 30 เซนอ่อน ๆ 30 เซนอ่อนๆ ถ้าแก่นี่ย่างสี่ได้เนาะ แต่สี่ที่สี่ต่ำไป พอดีงามส่ำนี่ ให้อยู่ นี่เราจะได้ขีดนั่นแหละ อยู่ในกึ่งอันกลางนะ แต่ว่าเฮาสิยับขึ้นอีก มันสิแนมความแป้นลมบังเนาะ บ่เห็น สิบ่เห็นอีก บนไปหันเนาะ พอดีงาม พอดีงาม คักละ 30 เซนอ่อนๆ ค่ำมาปัดยังลมเนาะ โดย มันสิบ่ได้แปะโป้ซั่นบ่มื้อนี้ แปะได้บ่คืน แปะบ่ แปะได้บ่ไหวแล้วบัดนี้ บ่ไหวแล้ว เออ มันเดิกแหละ เออ บ่ เมื่อคืนนี่ทั้งบ่ตูนก็ออกเลิกแน่พี่น้องเอ้ย ก็บ่แม่นว่าเลิกดอก มันลมมา มันลมแฮงอะนะ ประมาณ มอบเครื่องให้น้อง น้องพรคำเพิ่น แล้วก็เป่าคงเป่าเค้ก ประมาณ 6 โมงครึ่งสิเข้า 7 โมงนี่แหละ ประมาณนี่แหละ บ่ตูนออกไปเมื่อคืน มันปัดลม หนาวก็หนาว โดย ยังดีแต่ว่าเฮาก็ยังนอนอยู่ห้องแถว พอมีน้ำอุ่นแน่ โดย พอได้อาบน้ำอุ่น โดย ส่ำซั่นแล้วก็ห่วย มันก็สิได้แปะโป้คือกันนะอ้ายเอ้ย ไปก่อนก็สิบ่เป็นหนี้ดนหรอกนะ เออ แปะโป้ มื้อนี้สิไถ่แล้ว ไถ่บ่มื้อนี้ ไถ่แล้วมื้อนี้ เออ ไถ่อยู่ซั่นเนาะ สองมื้อบ่ไหวแล้ว ยันว่าสิแข่งกับมันแม่ตู้ 6 ปีนี่ โอ้ย บ่ฮอดยามอาบ บ่ได้อาบได้แล้วอะ บ่กล้าแข่งกับเราแล้ว อย่าแพ้แล้ว โอ้ย บ่ฮอดยามอาบ บ่อาบแล้วอะ โดย ลมก็ตี แดดก็ตีแล้วอะ ยามแดดแฮงอะนะ แล้วก็ลมแฮงแล้วอะ นั่งลมกับเราเมื่อกี้นี่ โอ้ย หัวขวัญแม่ตู้เรา นึกว่าทางไงครับงอนบ่สิแข่งนะ บ่แข่งครับ บ่แข่งบ่ บ่ เออ ยันวะเนาะ จะเอาสวิตช์เองรอดแล้วรอด เมื่อคืนนี้ก็เกือบบ่รอด คือมันแข็งขึ้น อาบบ่เมื่อคืนนี่ โอ้ ผ่านจ้ะ อ๋อ ตำบิดลงกระจกเบิ่งน้ำทางนั้นเย็น ทางนั้นสร้างเพิ่นเมื่อคืนนี้เย็น โอ้ เจ้าไปอาบนั่นนั่น ยาโลดก็ได้ เจ้าจะไปอาบน้ำช่างกัน เพิ่นใช้ท่อไว้นะหั่นน่ะ เย็นอีหลีน่ะ สู้น้ำก๊อกเฮาดีกว่าเนาะ อ้าย โดย เอาโยง เอาหยุ่มขึ้นมาแล้วมันขึ้นมาแต่พื้นเนาะ โดย มันอุ่นอยู่ตอนนั้นน่ะ พออาบอยู่ได้ แต่เจ้าไปอาบย้อนนั่นเรียบร้อยโลด คำเจ้าสิอาบย้อนน่ะ หุบไปโลดเฟืองน่ะ ไว้เคียงข้างน่ะ เอ้า อีหลี เออ จูดไฟแล้วก็เอาไว้ทั้งเทิงไง อายฮ้อนมันมานั่นได้อยู่ มีสักเลยนะประตู เออ มีสักเลยนะ โอ้ย อีหลี เย็นนี่เด้พี่น้องก็ยอมรับอยู่เนาะ เย็นจ้อยๆ ทีแรกว่าสิใส่เต็มไม้ 48 นี่แหละทีแรก แต่ไม้มันบ่พอก็เลยว่า เออ แต่มันหนักแน่แหละ มันนี่มันไม้ มันมีแต่ไม้น้อยหลาย แต่ก็เลยว่า มันเบาลงไปไง โดย ได้แล้ว ส่ำนี้ก็พอดีละ งามละ มันก็แข็งอยู่ โดย แข็งแรงอยู่ดอก แข็ง ยึดซ้ายยึดขวาแล้วก็แน่นไปเองมันดอก ยึดบันไดเข้าไปนี่ โอ้ย คักโพดนี่ นี่ มายืนปั๊บนี่ก็สิได้แนมหาเอิ้นผู้บ่าวแล้วแม่ตู้นี่ก็ได้ เนาะ หน้าบ้านพอดีพี่น้อง ยังขึ้นมามันจะเข้าไป ยังเข้ามาตัวนี้ ฮะ ย่างมาตัวนี้ก็เข้านี่ก็ได้ แม่น เด็กย่างเกี่ยวมาพี้ก็ได้ ได้เบิด มันได้หมดสองขา โอ้ย ให้เพิ่นเลือกเข้าโลด ยังเว้าอยู่ มีแต่ว่าแล้ว เฮือนงามเพิ่นบ่ไว้อยู่ในเนาะ แม่น แม่น ตรงนี้สายบุญยังบ่มีใครเฮ็ดเด้ นะ ยังเลย ยังอยู่ แบบสินะ ตรงแรกได้นี่นะ เออ เคสแรกเลยนี่นะ แล้วก็กะทัดรัด บ่น้อยบ่ใหญ่ ผู้ดีงาม บัดได้เงินนี่ มันได้ตังค์นี่ก็ซื้อแบบให้ก็เอ็ดเห็นคือต้องเห็น เห็นชาวโบราณที่เป็นอย่าง อันใดก็ เอาแบบมุง มุงสิอะไรตัด นี่แหละ กันนำกันนี่แหละ ไอเดียนำกันนี่แหละเนาะ ซอยๆกัน ทางบ่าวตูนก็ได้ปรึกษากับทางอ้ายๆเพิ่นนี่แหละ พี่น้องก็ได้โอ้ลมกัน เอาแบบใด คือพอดีก็ทางอ้ายเพิ่นก็ให้ความร่วมมือเต็มที่ ว่าซั่นซะ ซอยกันออกแบบว่าซั่น ก็สิเอาออกมาให้มันงามที่สุดว่าซั่น เอาเท่าที่เฮ็ดได้ว่าซั่นเนาะ สั่นพอดีกระเทิดเนาะ เสียใจบอกเลย เนาะ ย่านได้เฮาพบกัน เออ โน่น เป็นส่วนจันๆที่ย่านจะได้เหรอ กำขาดถืกจังหวะเพิ่นก็โอเคอยู่ แล้วก็สิเก็บอีกรอบหนึ่ง ปั๊บ มานี่ นี่ เรียบร้อยพี่น้อง ตะม่อมอยู่เนาะ ปั๊บ นี่ ค่ำมาพัดยังลมบาดนี่ ปวดผู้ หนาวได้เลย เนาะ มันเป็นเด็กเลิกกับเว้นที่ไหน เออ สิบ่ได้แปะโป้ฉันบอก เมื่อคืนนี่แปะอยู่เมื่อคืนนี่ บ่ได้เพื่อน เออ นึกว่าแปะนะ ป๊าดโธ่ แปะบ่ได้ เออ พูดไงว่า แสดงว่าอันแปะแต่อัดเมื่อคืนนี่เนาะ ฮะ แปะแต่อัดเมื่อคืนนี่ สองเท่า สองเท่า โอ้ย ไอ้งอนกี่ตัวเฮาบัดนี่ วันนั้นว่าอาบเพิ่นว่า เอ็งเด็กเอ็งมาหมู่ไปหากินโทรศัพท์ เออ นี่ก่อนเที่ยวหลาน เออ โมเมนต์แล้วสัตว์ไปหาตัวกันละบาดนี่ เออ ใจไปทางใดแหละ เพิ่นอาบบ่ เพิ่นอาบ เพิ่นว่าอาบแล้วเกือบตาย เพิ่นว่าเมื่อคืนนี่ เพิ่นว่ามันเย็นแฮง เพิ่นว่า เอ้ย เว้าคือแท้ๆ เนาะ เพิ่นบอกแป๊บเดียว อ่าน ใจอยู่ไส ไป ค่อยมาอาบน้ำ อ้าว นี่ พยานหลักฐานมีอยู่ เนาะ พยานหลักฐานมีอยู่ ว่าบ่ได้อาบ แม่นแล้วว่ะ เอ้ย นั่นแหละเพิ่นเว้าอยู่ เพิ่นหนาวบอกอยู่ แล่นล่องตัวแปะบานพับแน่นอนเนาะ แม่น มีระดับเพิ่นคือกันบ่ ฮะ อันวัดมีระดับเพิ่นคือกันบ่ ว่าเอาเลิกเอาตื้นจำใด ก็ถ้าจะปรับเอา โอ้ ปรับลง เออ จ่ายเงินเขา เขาบ่ได้ เดี๋ยวปรับลงใหม่ โอ้ พอเห็นหันหัวนั่นหั้นนะ แม่น เป็นอะไร นี่นะ สบายขา อันนั้นเหรอ อันนั้นพอดี ฉากต้อง มันก็ได้หล่นเติบอยู่ปะ ฉากเทื่อหนึ่ง เออ แต่ผมไม่ได้เนาะ ไม่เป็นบ่ ไปเอาออกมาเป็น นะ แดดเดียวผสมเขา คนเลี้ยงหน่อยสิ มาสอนหน่อย ได้แล้ว เอ้า เข้าอีกแล้ว ไปพี่น้อง ทางบ่าวตุ่น โอ้ยเนาะ พลาดแล้ว ไป พอดีทางบ่าวตุ่นก็สิได้ขอจบคลิป ปิดคลิปลงไว้เพียงส่ำนี้ก่อนเด้อพี่น้องเด้อ จั่งใดก็ขอขอบบุญขอบคุณ ขอบอกขอบใจทางพ่อแม่พี่น้อง FC เนาะ ที่คอยเป็นกำลังแฮงใจ และติดตามรับชมคลิปเนาะ โดยบ่ข้ามโฆษณา และก็ซัพพอร์ตทางบ่าวตุ่นโดยตลอดมา จั่งใดก็ขอบบุญขอบคุณหลายๆ ทางบ่าวตุ่นก็ได้เนาะ อยู่ดีมีแฮงเด้อพี่น้องเด้อ สำหรับคลิปนี้บ่าวตุ่นก็สิได้ขอลำลาก่อนเนาะ เจอกันคลิปหน้าเด้อพี่น้องเด้อ สำหรับคลิปนี้ไปแล้ว สำบายดีเด้อ